మన తెలుగు రాష్ట్రాలకి సంబంధించి బెస్ట్ పొలిటికల్ జోకర్ అవార్డు కానీ లేదా బెస్ట్ పొలిటికల్ కమెడియన్ అవార్డు అంటే ఈ సంవత్సరపు రాజకీయ జోకర్ అవార్డుకి అర్హుడు ఎవరా అని ఆరా తీస్తే లేదా ఎవరైతే ఈ రాజకీయ జోకర్ అవార్డుకి అర్హుడో మనం ఒకసారి లోతుగా వెళ్తే మేకర్ టు జోకర్ అంటే నేను అన్నీ సృష్టిస్తాను, నేను అన్నీ తయారు చేస్తాను, నేను అన్నీ కనుక్కుంటాను అనేటువంటి వ్యక్తికి ఈ రాజకీయ జోకర్ అవార్డుకి కూడా అర్హుడు. దానికి సృష్టికర్త, దానికి అర్హుడైనటువంటి మన శ్రీ నారా చంద్రబాబు నాయుడు గారు. ఆయనకి మాత్రం ఈ అవార్డు ఖచ్చితంగా ప్రకటించాల్సిందే. ఎందుకంటే ఆయన ఎప్పుడు ఎలా ఉంటాడో అందరికీ తెలుసు. మోడీతో ముద్దులాడుకుంటాడు, గుద్దులాడుకుంటాడు. ఆయనకి ఇష్టం వచ్చినప్పుడు ఆయనతో ముద్దులాడతాడు, ఆయనకి నచ్చినప్పుడు ఆయనతో గుద్దులాడుకుంటాడు. అదేవిధంగా మన కేసీఆర్ గారితో కాసేపు సరసం అంటాడు, కాసేపు విరసం అంటాడు. ఆయనకి నచ్చినప్పుడేమో ఆయన సరసం, లేకపోతే విరసం అంటాడు. అదేవిధంగా మన కాంగ్రెస్ పార్టీ అధ్యక్షుడు రాహుల్ గాంధీతో కాసేపు బంధాలు పెట్టుకుంటాడు, కాసేపు అనుబంధాలు అంటాడు, లేదనుకుంటే వదులుకుంటాడు. అదేవిధంగా పవన్ కళ్యాణ్ గారితో తెలుసు, ఆయనతో చట్టా పట్టాలు వేసుకొని తిరుగుతాడు. ఆయన చట్టా పట్టాలు వేసుకొని విహరిస్తాడు. ఆయనకి ఎప్పుడు కావాలంటే అప్పుడు ఆయన విహరిస్తాడు. అదేవిధంగా కమ్యూనిస్టులతో ఎలా కాపురం చేస్తాడో తెలుసు. ఆయన ఎప్పుడు కావాలంటే అప్పుడు వాళ్ళతో దాన్ని ఏమంటారు పార్ట్ టైం సంసారం చేస్తాడు వాళ్ళతో. సో ఈ విధంగా ఆయనకి ఎవరితో నచ్చితే వాళ్ళకి ఏ సమయానికి ఎప్పటికీ ఆ విధంగా వాళ్ళతో కలిసి ఉండడం. ఆ విధంగా ఆయన ప్రజలందరికీ కూడా మనకందరికీ సుపరిచితుడే. ఆ విధంగా ప్రజలందరూ కూడా గమనించాడు. ఎందుకంటే చంద్రబాబు నాయుడు గారు గత అనేక సంవత్సరాలుగా ఆయన చేసినటువంటి ప్రవర్తన, ఆయన తీరుకి ప్రజలందరూ కూడా ఒక జోకర్ లాగా చిత్రీకరించారు. ఇప్పుడు ఉన్నటువంటి పరిస్థితుల్లో ఆయనకి ఈ జోకర్ అవార్డు ఖచ్చితంగా కూడా ఆయనకి అర్హుడే. ఆయనకి ఈ జోకర్ అవార్డు ఇస్తే ఈ ఖచ్చితంగా కూడా ఈ రాజకీయ జోకర్ అవార్డు ప్రకటించాలి. ప్రభుత్వాలు ఆ అవార్డుని ఒక దాన్ని క్రియేట్ చేసి ఈ చంద్రబాబు నాయుడు గారికి అవార్డు ఇవ్వాలని ప్రజలందరూ భావిస్తున్నారు. ఎందుకంటే మనం చూస్తున్నాం, ఎప్పుడు ఏం మాట్లాడతారో తెలియదు. కాసేపు ఆయన మాట్లాడే మాటల్లో ఆయనే జోకర్ అయిపోతాడు. కాసేపు అన్నీ నేనే సృష్టించానంటాడు, హైదరాబాద్ నేనే కట్టానంటాడు, హైదరాబాద్ నేనే నిర్మించానంటాడు. పాపము ఆ కట్టినటువంటి నవాబులు ఏమైపోయారో తెలీదు. అదేవిధంగా ఈ కంప్యూటర్కి సృష్టికర్త నేనంటాడు. మరి ఆ బిల్ గేట్స్ సంగతి ఏందో ఆ బిల్ గేట్స్కి తెలియాలి. అదేవిధంగా మన ఆంధ్రప్రదేశ్కి సాఫ్ట్వేర్ తెచ్చింది, హైటెక్ సిటీ నిర్మించింది నేనంటాడు. తెచ్చింది మన భారత మాజీ ప్రధాని రాజీవ్ గాంధీ గారు. ఇక్కడ దాన్ని శంకుస్థాపన చేసింది మాజీ ముఖ్యమంత్రి దివంగత నేత నేదురుమల్లి జనార్దన్ రెడ్డి గారు. మరి దానికి సృష్టికర్త ఆయన అంటాడు. మరి ఎప్పుడు ఏం మాట్లాడారో తెలీదు. ఇటీవల అయితే జూమ్ నేనే కనిపెట్టాను అంటున్నాడు. ఈ జూమ్ టెక్నాలజీని, ఈ వీడియో కాన్ఫరెన్స్ని ఇది నేనే కనిపెట్టాను అన్నాడు. సో ఇలా ఆయన మాట్లాడే మాటలు ఒక జోకర్ లాగా అయిపోయాడు. ఏం మాట్లాడుతున్నాడో అర్థం కావలేదు. ఇప్పుడు కరోనా వచ్చి ఉంటే ఈ కరోనాని అధిగమించాలని ప్రజలకి ఎలా అనే సమస్యలతో ఉంటే వాళ్ళు కాసేపు రెచ్చగొడతాడు, కాసేపు ప్రజల్ని కలబెడతాడు, కాసేపు వాళ్ళందరినీ గమనుండే వాళ్ళని నిద్రలేపుతాడు. ఎప్పుడు ఏదో ఒక విధంగా, లేదంటే వాళ్ళ నాయకుల చేత ఏదో ఒకటి మాట్లాడిస్తాడు. మనం చూస్తున్నాం, కాసేపు పక్క రాష్ట్రాల నుంచి మనం ఉన్నటువంటి వాళ్ళని అందరినీ కూడా మన ఆంధ్రప్రదేశ్ రాష్ట్రానికి తీసుకురావాలంటాడు. లేదా కాసేపు ఏం చెప్తాడు, మన రాష్ట్రంలోకి ఎలా అనుమతించారు, ఏ విధంగా వాళ్ళని రప్పించారు, నేనే ఈ లాక్డౌన్ నిబంధనలకి నేను కట్టుబడి ఆ నిబంధనలు ఉల్లంఘించకుండా నేను హైదరాబాద్ నగరంలోనే నేను ఉంటున్నాను, మరి వాళ్ళందరినీ ఎలా రానిచ్చారు, మీ అసమర్థత వల్ల ఈరోజు కరోనా వ్యాప్తి చెందిందని చెప్పనేసి ప్రచారం చేస్తాడు. అసలు మీరు ఎప్పుడు ఏ మాట మీద నిలబడతారు, ఎప్పుడు ఏ మాటకి కింద కట్టుబడి ఉంటారు, ఎప్పుడు ఏం మాట్లాడతారో మీకే అర్థం కావడం లేదు. సో ఈ విధంగా మాట్లాడి మీరు లాస్ట్కి రాజకీయ జోకర్లు అయిపోయారు. ప్రజల్లో మనం చూసాం, గతంలో ఎన్నికలకు ముందు సార్వత్రిక ఎన్నికలప్పుడు ఈవీఎంల మీద యుద్ధం అన్నాడు. లేదా సార్వత్రిక ఎన్నికల ముందు నేను సీఎంగా ఆయనకి లేదు, మీకు అర్హత లేదని చెప్పి తీర్పిచ్చి ప్రజలు ఆయన ఓటమి చెంది వేరే ప్రభుత్వానికి మన సీఎంగా అర్హతలు ఇచ్చి
వేరే ప్రభుత్వాన్ని ఎన్నుకుంటే నాకు ఇంకా 2 రోజులు టైం ఉంది, నేను సీఎం కుర్చీని వదిలిపోనంటాను. ఈ విధంగా అసలు ఎలా జోకర్ అయిపోయాడంటే మనం నిజంగా మనకు ఒక పొలిటికల్ జోకర్గా కేఏ పాల్ని చెప్తారు. ఇది మనం టీవీలో మనం రెగ్యులర్గా చూస్తున్నాం. కేఏ పాల్ మాట్లాడేటప్పుడు ఒక పొలిటికల్ జోకర్ లాగా ఆయన చూస్తూ తమాషగా అందరూ కూడా ఒక ఎంటర్టైన్మెంట్ లాగా కూడా ఆయన ప్రోగ్రామ్స్ అన్నీ చూస్తారు. కానీ ఆ కేఏ పాల్ కూడా కొన్నిసార్లు కొన్నిసార్లు చాలా బాగా మాట్లాడతాడు. కొన్నిసార్లు ఆయన జోకర్గా మాట్లాడినప్పటికీ కూడా కొన్నిసార్లు అట్లీస్ట్ వాస్తవాలు మాట్లాడతారు. కానీ చంద్రబాబు నాయుడు గారు ఎప్పుడు వాస్తవం మాట్లాడు, ఎప్పుడు కూడా అతను నోరు తెరిస్తే అబద్ధం తప్పితే ఎప్పుడు కూడా ఆయనకు వాస్తవం మాట్లాడడం చేతరాదు. కాబట్టి అందువల్ల ఆయన మాట్లాడే మాటలకి ఆయన లాస్ట్కి కేఏ పాల్కి సమానంగా అయిపోయాడు. కేఏ పాల్తో ఈక్వల్గా ఆయన ఆ స్థాయికి వచ్చేసాడు. ఒక నేషనల్ లీడర్ స్థాయి నుంచి, ఒక ముఖ్యమంత్రి స్థాయి నుంచి లాస్ట్కి ఎలా జోకర్ అయిపోయాడంటే, ఇటీవల చూస్తే మన భారత ప్రధానమంత్రికి ఆయన మాట్లాడాలని చెప్పి ప్రధానమంత్రి గారికి ఆఫీస్కి ఫోన్ చేసి ప్రధానమంత్రి గారిని కలపండి నేను మాట్లాడాలంటే అక్కడ ఆఫీసులో ఉన్నటువంటి వాళ్ళు ఆ ప్రధానమంత్రి గారు బిజీగా ఉన్నాడు, మళ్ళీ తర్వాత మాట్లాడిస్తామని చెప్పని తర్వాత ప్రధానమంత్రి గారికి ఆ విషయం తెలియజేస్తే ప్రధానమంత్రి గారు గౌరవంగా ఒక మాజీ ముఖ్యమంత్రిగా మనకు ఫోన్ చేశాడంటే ఆయన కర్టసీగా మాట్లాడాలని జస్ట్ ఊరికే ఫోన్ చేసి హాయ్ చెప్పిన దానికి ప్రధానమంత్రి గారు నాకు ఫోన్ చేశాడు, మీరే చెప్పారు ముందు రోజు ఫోన్ చేశారని మాట్లాడాలని. ఒక ముఖ్యమంత్రికి స్థాయిలో మీరు పనిచేసినటువంటి వ్యక్తి, ఒక మాజీ ముఖ్యమంత్రి సీనియర్ నాయకుడు, మీరు మాట్లాడాలన్నప్పుడు ఎవరైనా ఒక వ్యక్తిత్వం కలిగినటువంటి ప్రధానమంత్రి మీలాంటి వాళ్ళైతే మాట్లాడరు. కానీ మోడీ గారు మీతో ఫోన్ చేసి గౌరవంగా మీకు కర్టసీ కాల్ చేస్తే దానికి ఏదో ప్రధానమంత్రి గారికి ఈ కరోనా కట్టడికి మీకు నివారణ కోసం మీ సలహాల కోసం ఫోన్ చేసినట్టు, మిమ్మల్ని ఏదో మీ సూచనలు ఇవ్వమన్నట్టు, మీరేదో ప్రధానమంత్రి గారికి ఈ కరోనా కట్టడికి ఈ విధంగా చేయండి, ఇలా చేస్తే బాగుంటుంది అని మీరు సూచనలు ఇచ్చినట్టు, సలహాలు ఇచ్చినట్టు, మీరు చెప్పినట్టుగానే ప్రధానమంత్రి గారు చేసినట్టు, మీరు చెప్పినట్టుగానే ప్రధానమంత్రి గారు లాక్డౌన్ని నియమించినట్టు, దాన్ని కంటిన్యూ చేస్తున్నట్టు, ఆ విధంగానే చర్యలు చేస్తున్నట్టు మీరు చెప్పుకోవడం, మీకు మీరుగా చెప్పుకొని పొంగిపోవడం. అంటే ఒక ప్రధానమంత్రి స్థాయి వాడు నాకు ఫోన్ చేశాడంటే అబ్బాయి ఎంత నాకు కాకపోతే ఫోన్ చేశాడు అని చెప్పని చిన్నపిల్లాడు కదా చాక్లెట్ ఇస్తే పడిపోయినట్టు మీకు ప్రధానమంత్రి ఫోన్ చేసినందుకే మీరు అంత సంబరపడిపోతే ప్రధానమంత్రి గారు ఎంతోమందితో లైవ్లో వీడియో కాన్ఫరెన్స్ చేస్తున్నారు. ఈరోజు చూసాం, ఈరోజు గ్రామ పంచాయతీ సర్పంచులతో వీడియో కాన్ఫరెన్స్లో మాట్లాడుతున్నాడు. గతంలో మన్ కీ బాత్ కార్యక్రమంలో ఎంతోమంది ప్రజలతో డైరెక్ట్గా మాట్లాడాడు. మరి వాళ్ళంతా ఎలా సంబరపడిపోవాలి, ఏ విధంగా పొంగిపోవాలి? మీరు ఒక మాజీ ముఖ్యమంత్రిగా ఉన్నటువంటి వాళ్ళు ప్రధానమంత్రి గారు ఫోన్ చేసినందుకే మీరు సంబరపడిపోతున్నారు. అసలు మీ సునకానందం ఏంది, మీ ఆనందం అసలు ఏందో అర్థం కావడలేదు. కాబట్టి ఇలాంటి చర్యలన్నిటికీ మీరు చేసినటువంటి కార్యక్రమాలకి, మీరు చేసినటువంటి ఈ జోకర్ చేష్టాలకి, కామెడియన్ చేష్టాలకి ఖచ్చితంగా కూడా మీరు దీనికి అర్హుడు. ప్రజలందరూ కూడా మీకు ఆ అవార్డు ఇవ్వాలని కోరుకుంటున్నారు. కాబట్టి ఈ ప్రభుత్వాలు ఆలోచించి ఆయనకి బెస్ట్ పొలిటికల్ జోకర్ ఆఫ్ ద ఇయర్ అనే అవార్డుని ఇవ్వాలనేసి కోరుకుంటూ థ్యాంక్ యూ.